ลมณีเกิดออกฮ้อนเนื้อในแห่งสกลกาย เป็นกระวนกระวายอกคือดังไฟเผาเนื้อ คันไปไกลไล่ล่างล่าวันออกไปเที่ยว จั่งสิหายโศกฮ้อนความเศร้าแม่นบ่ตาย จุลมณีจึงได้ลาอัคคีออกเดินทางประพาสดงประพาสป่า พอแต่หายโศกฮ้อนสาแล้วจั่งต่าวคืน เชิญรับชมรับฟังในท้องเรื่องจำปาสี่ต้นม่วนๆ พี่น้อง คนก็เดินหลงเขาที่นี่วันดันป่า เห็นแตะนกแขกฮ้องมา โอ้ย ไง สิมาลูกเสืออีหยัง เขาเรียนเนตรนารีบ่ล่ะ ตามมา อ้าว มึงจะไปนั่งหาน ไม่อัน ขี้ตาสิกินหำมึงนะนะ อันนี้ป่าแล้ว ฮอดป่าแล้วบ่ ฮอดป่าแล้ว นี่เป็นโขดหิน แม่นผู้ใดมาเตรียมตัวเยี่ยมให้แม่งอยู่ในป่าหั่นน่ะ เราเอา โอ้ย เอาไปจะได้เขาจะไปเชื่อเรา เออ เอาพัฒนา สิขี้กากไอ้ไหนกูต้องเป็นผู้เฮ็ด กูบอกให้ฟังซะ แต่กูบ่เป็นขี้กาก กูเป็นสักครั้งสิก็ทรมานอยู่ ข้าเดือดดำเอ้ย ข้าโสตะกัน แต่ว่ามื้อค่ำตะเว็นตกต่ำค่อย เฮานี่สิต่าวคืนบ่น้อ ต่าวคืนไปไส คือมันก็ย่างออกมา โอ้ย บางทีบ่เข้าใจนิทานนำหมู่จักเม็ดเอาโลดเด้อ ครับ ตอนซ้อมชุกกับพวกอื่นกูเนี่ยเนาะ จั่งซั่นล่ะไอ้กินเอ้ย พากันเล่นเพลิน มันก็เลยมืดเลยค่ำ สิกลับเวียงกลับวังจั่งใดล่ะทีเนี่ย เอาไปไหนแล้วค่ำเหรอ กะสูนั่นแหละร้องเพลงล่ะทีเนี่ย อ้ายว่าคันกลับบ่ได้หีเนี่ย เฮาก็กลับหีหนัง ถ้าเป็นหยัง เว้าขึ้นมาถึงที่หมู่จักเที่ยวมา เอา เป็นนำผู้เจ้านั่นล่ะ เล่นเพลิน ว้าย มืดเลยค่ำ อย่าตู้กันแม่ มันสิผิด เอาจั่งซี่ เอาจั่งซี่ล่ะ อ้ายล่ะ เอาจั่ง ย่านเวลาได้เนี่ย ฮู้ว่ามันค่ำมันมืดแม่นบ่ แม่น ให้ซุมโตให้ซุมแม่ญิงนี่เข้าไปห้อยพวงมาลัยกับยาพ่อพุ้นเด้อ เออ ว้าย โอ้ย อย่าว่าเขาเพิ่นบ่ข่มขืนสูดอก แล้วบ่เป็นตาย้านคือสิตาย ผู้ใดเป็นตาบ่ข่มขืน นี่ เออ กูสิข่มก็ได้ดอกคันซั่นน่ะ เว้าอยู่นี่ซุมโตนี่ไปใกล้ๆ เพิ่นมันจะบ่อันตรายซั่นดอก มันจะมีไฟว่าซั่นดอกล่ะ ก็ว่าจั่งซั่นแหละ แต่ว่าล่ะ พี่สิบอกอันหนึ่งเด้อ หยัง ไม่ใช่น้องพี่ไปเตือนนะเนี่ย เนี่ยบักหมอนี่มันเป็นบ้าหมูสัตว์ มันจะไปใกล้มันเด้อเนี่ย เป็นบ้าหมู พี่บอก ระวังนะ ขาเชือกหัวแดงๆ เว้าเป็นตาซังเนาะ อย่าเอาลาวไปไว้ใกล้หมู่เด้อเนี่ย เป็นหยัง แล้วถ้าไปลักซักอยู่ผู้เดียวสิเฮ็ดจั่งใดล่ะตาย อย่ามึงส่วนมากเขาก็ซักผู้เดียวนั่นล่ะ เงียบมึง กูซักผู้เดียวบ่เป็นหยังได้ คันเอามึงไปซักนำน่ะมันสิเกิดหุ่น โอ้ย หมู่เจ้าบ่ย้านลาวติยามลาวซัก ย้านเฮ็ดหยัง กูข่อยก็ซักอยู่นำมือก็ได้ เอามือซักบ่เป็นหยังดอก แต่ว่าเอาปากซักมันคนละแนว เอา เฮ้ย เอาจั่งซี่ หมู่เฮาสิเอาดอกไม้ที่ห้อยบ่ทันแล้วนี่ เออ ไปห้อยอยู่ใกล้ๆ ยาพ่อเด้อซั่น สูมีเข็มไปล่ะ เข็มห้อยก็มีอยู่ล่ะ แต่เข็มแนวอื่นบ่มี เออ บ่มีเอานำยาพ่อพุ้น โอ้ย หรือเอาเข็มบักกึนบ่ล่ะ เข็มบักกึนบ่ต้องเอา คดไส้ ไอ้นำกูก็มีอยู่เข็มหนึ่ง ก็เข็มปู่อย่ามาอ้างนำหมู่เถาะ เข็มปู่เขาขี้เมียงซ้ำ เอาเถอะ สูน่ะเป็นตาบาปเนาะ แปลว่าน่ะนั่งสูงกว่ากู บ่บาปต่อการแสดง สูงลงตารางให้กูนั่งเทิงได้ไหมหยัง เออ เอานั่งไปสิ เอาล่ะน้องทั้งหลาย มื้อนี้เฮาก็เข้ามาในป่าหิมพานต์แล้ว พานพ่อมึงใส ไม่หยัง ป่าไม้ซื่อๆ บ่มีหิมพานต์เลย บ่แม่นป่าไม้ธรรมดาเด้ ท้องเลี้ยง ป่าไม้เดียวกัน ว้าย เว้าหยังก็เป็นตากูเสียวหูด่าง เอาจั่งซี่ล่ะ เอาจั่งซี่ แม่นติ หลัง เบิ่งอายุกูเนี่ยเป็นหยัง ไม่อย่าบอกอย่าเล่นน้ำหมู่เนาะ เออ เอาจั่งใด คือจั่งซี่ เฮามาในดงในป่า ยาพ่อกับผู้หญิงนี่เพิ่นก็เข้าไปนอนแล้ว มันสั่นแล้ว เด็กน้อยผู้หญิงแม่นำก็เป็นห่วงเขา เออ เอาจั่งซี่ ซุมผู้ชายนี่เฝ้าเวรเฝ้ายามบัดน่ะ เฝ้ายาม เออ ไปเฝ้ายามเฮ็ดหยัง ลาวป่วยจั่งซี่ เฮ้ย บัดนี้ก็ไปเป็นปึกคักเนาะ มันว่า ปึกหายปึกขาด เออ บ้า เฝ้าบ่ได้หมายถึงเฝ้าอยู่โรงพยาบาล เออ อยู่วัด ไปเฝ้าอยู่วัดหาพ่อหาแม่มันหยัง หมายถึงว่าเฮารักษาไว้ อย่าให้อันตรายนี่เข้ามาถืกพระองค์กับสนมเสนาเฮา โอ้ เป็นทหารเฮาต้องรักษาหน้าที่ ให้ระวังระเวียงไว้ ถ้าสมัยใหม่เขาเอิ้นว่า รปภ. เออ เอาซี่ซ่าอ้ายว่านั่นล่ะ เอาจั่งใดพี่เอ้ย ป่าหิมพานต์นี่อ้ายบ่ย้าน แนวอ้ายย้านนี่เป็นป่าหิมะวอ วันนี้จะเรียนอีกจักเทื่อบักจอดเลย ให้มันว่าเนี่ย มันจอดอย่างว่าตะโดน ซุมละ มันรักษายากว่า มานั่งใกล้ๆ พี่เด้อ เอาเว้า ซ้ำมันสิ สิเช้าเนาะ มันก็ค่ำละ ให้เว้านิทานสู่กันฟัง เอามานอนซั่นบ่ บ่ บ่ คันนอนนี่บ่ได้เด้ อันตรายเด้ เอ้า บ่มีขนมเส้นแตกที่บ้านมึง มึงเกิดอยู่ไส อุบลติ ตั้งแต่ขึ้นห้างมานี่ กูบ่เคยเห็นมึงเซากินจักเทื่อ มึงคือสิกินคักแท้ มึงอยากแดก ใช่ มันเป็นขนมอย่างมึงก็แซ่บเป็นตาตายแท้ แหม ไปกินน้ำเขายังมึงด่าเขามา นั่นเบิดแล้วก็ได้ โอ้ย ซ้ำด่าเด้อ เอาไปเอามากูก็นั่งต่ำกว่าสูคือเก่า ปัญญาอ่อนปานนี้ยังได้เป็นครูอยู่เนาะ โอ้ อย่าว่าเพิ่น ปัญญาอ่อนล่ะเขาต้มสุกน่ะ ปัญญาแก่ไว้แต่กินสุกมัน เออ เอา บาดนี้สิเฮ็ดจั่งใด๋เกาะ เว้านิทานสู่กันฟัง เว้านิทาน เอา เว้าซะ เดี๋ยว เดี๋ยว ไล่ตามมาอยู่ ต้องนี่เป็นนิทานหลายกว่าหมู่ มึงเว้านิทานสู่หมู่ กูสิเว้านิทานสู่ฟัง เออ เจ้าคนบดเนี่ยมันสิบ่ได้เข้าไปง่ายมามื้อนี้ สู่มักนิทานแบบใด เอาแบบบ่ได้นอน บ่อยากนอน นิทานแบบหัว เอานิทานบ่ได้นอนเด้อ เออ สู่ฟัง เอานิทานฉีกกันมาเนี่ย เออ บ่ได้นอนมันฉีกจั่งใด๋วะ เอ้า มันก็ฉีกกันก็บ่ได้นอนแล้วเนาะ เออ เอา ก็สั่นจะเว้าต่อไป ให้บักนั่นเว้าซะ เออ ถ้ากูกำลังคิดอยู่พอดีนั่นล่ะ เอา มึงเว้าซะ เอา มึงถือมันตายมาห้างรถแดงเขาเช่าเนี่ยนะแม่ มึงถือมันหยัง มันถือไว้ซื่อๆดอก เอา ไหนว่ากูถือนี่ล่ะ เออ เอา กูบ่มีนิทานหรอก กูมีแต่เรื่องจริง ว่าเอา เพิ่นสิเป็นตาฟังเรื่องจริง เออ เอา เป็นจังได๋เรื่องจริงมันน่ะ มื้อวานนี้ เออ วันลอยกระทง เออ กูก็เฮ็ดจั่งใด๋เนาะ กูสิมีผู้ลอยกระทงเนาะงาน เออ เออ เอาละเด้อ กระทงก็บ่มีบาดนี้ เออ นั่น ปอบมึงเอ้ย เขาว่าตำรวจแจกกระทงว่าซั่น กูก็อยากได้นำเขาเนาะ เออ เออ โอ้ย เพิ่นตีแล้วเพิ่นบริการประชาชน เออ นี่ กูขี่มันไอ้รถมาบ้านขามเรียงนี่ เพิ่นก็เลยหยิบกระทงไปถ่าแจก ยัง บ่ทันได้ เป็นจั่งใด๋ มาขี่เขามาเอามอเตอร์ไซค์ได้มา เออ ก็คือเอากระทงมาไหน เออ กูก็คิดว่าจั่งซั่นล่ะ ดีแล้วเขาสิได้มีกระทงไว้เนาะ เออ กูก็ขี่ไปจอดนะ เพิ่นกวกซะก่อนได้จั่งจอด โอ้ย เพิ่นใจดีตั๊ว เออ เออ ดีแล้วล่ะ กูสิบ่ได้จอดเองว่าซั่นดอก เออ เออ ห่วย ไปฮอดเพิ่นก็ เชิญนั่งครับ โอ้ เพิ่นละบ่ม่วนเนาะ เออ ใส่หมวกกันน็อกเจ้า เอา คือทำหมวกกันน็อกวะ จักแล้ว โอ้ ถ้าเที่ยย่านเฮาไปลอยกระทงย่านรถลง โอ้ บักนี่น่ะเป็นกระเทยหลายเสียงแล้วบัดนี้ เออ เฮ็ดได้สู่เสียงแม่ เสียง ฟังภาคญี่ปุ่นก็จนกูไปแข็ง เสียงกระทงมันสิบ่แล้ว เออ เอา เอาสั่น เขาหากระทงมัน เออ กินแม่มขนมถ่ามันนี่ล่ะ เซิ้นกูไปนั่งปั๊บบัดหนึ่ง เออ นั่งปั๊บ มีเฒ่าอันหนึ่งดอกเส้นอยู่ เอา คือได้เส้นมา ข้อหาที่หนึ่ง ไม่มีหมวกกันน็อกหนึ่งกระทง เอา ข้อหาที่สอง ไม่มีใบอนุญาตขับขี่หนึ่งกระทง ข้อหาที่สามนี่เมาแล้วขับอีกหนึ่งกระทง เอาคือร้อยหลายอันเถอะ เอาไปเอามากูได้สามกระทง โอ้ย ปอบมึงเอ้ย เพราะมันนั่นกระทงเดียวนั่น กระทงแนวอะไรสัตว์ ข้อหาตัวนั้นน่ะ กูว่าถือจับผิดกัน ข้อหานี่แหละ บ่มีใบอนุญาตขับขี่ว่าซั่น เอาแต่แม่นสิบ่อนุญาตรถกู เงินกูซื้อแม่นซั่นดอก รถก็รถ มันบ่ได้ซื้อใช้ของพ่อบาท รถก็รถกู กุญแจก็กุญแจกู ไผสิมาอนุญาตให้กูขี่อยู่หั่นซั่นดอก อะไรนะ นั่นแหละเศร้า เศร้า กูกินแม่มขนมต่อ มึงคิดถึงแล้วที่มึงเป็นครู มึงบ่ไปเป็นตำรวจนำเขา เรียนจบสูงสิตายไปยืนตากแดดหัวแหลมแม่แม่พวกเงินเด็กน้อยอยู่ พุทธะ พุทธะ เขาพวกเอาไปนั่นน่ะ เขาพวกเอาไปนั่นน่ะ พวกไป ไป พวกเอาไปติ ไป อ้าว ก็สองเที่ยแล้วก็บ่หนำใจอยู่ติ 10 บาทติล่ะ เขาว่าอมบ่เปียยามาเด้อพะนะ ฮะ เขาว่าอมไว้อย่าเว้าดูว่าซั่น มื้อคืนให้ไป 1,600 เจ้าก็ยังมีน้ำใจทอนมาอยู่ติ โอ้ย มื้อหน้าเอาอีกนั่นล่ะ จะแม่นเจ้ามีน้ำใจ มันเหลือซื้อยาสีฟันเขาว่า ฮะ มันเหลือซื้อยาสีฟันมัน ก็ซื้อหัวมันแล้วเงินกู คนขี้ร้ายก็เอาซ้ำนั่นน่ะเจ้า เอาจังซี่ เอาจังซี่ เอาจังใด ข้อยอยากฟังนิทานที่มีคติเตือนใจ โอ้ นิทานกติ โอ้ย เอามาใส่แม่ใหญ่มึงบอกกติ หยังซะ คติ คติ โอ้ คติ อันนี้มันนิทานมีกติ กูก็เห็นอยู่เนี่ย โอ้ย คติบ่แม่นกติ เอ๊ะ ทั้งผู้ให้ทั้งผู้แหวนออกปอบนี่ ดาวเนี่ยซ้ำไหนล่ะ ปอบมึงเอ้ย จักผู้หลงเอิ้นมาเล่นจักเอิ้นเอา มาเล่นนำดนตรีเอกสากล เขาว่าดนตรีอะคูสติกเพิ่นว่า แต่มันกระติกน้ำ กูสิเอานิทานสู่ฟังสู่ เขาให้กูเว้าดิ เออ ที่เอา โอ้ย อันนิทานหยังก่อนเฒ่า เอานิทานนี่มันม่วนๆ มีเนื้อหาสาระ โอ้ ฟังแล้วบ่อยาก นิทานตะพอดแต่แม่ เออ เรื่องแต่เป็นใบลานเป็นเหล่าต่อกันมาบัดต่อไป มันคือเสือท่าน ไปเขาว่า โอ้โห บาดนี่นิทานเรื่องนี้เนาะ ความมองไห้นี่ผู้ฟังไห้เลยดิ มุกกูเบิด กูเลยบ่อยากนั่งนำมึงล่ะปึก บาดนี่ฮอดหม่องหัวนี่เจ้ยเอ้ย ผู้ฟังนี่หัวขนาดนั้น เฮ้ย มันฮอดก็แน่ก็ได้ เอาไว้ต้องไปฟังต้องไปย่านหัวที่ต้องไปฟังเส้นตื้น เออ เสียวทางมดแดงทุ่งเลยนะ นิทานเรื่องนี้เนาะ เออ นิทานครูลู่นางไอ โอ้ย โอ้ย บ่แม่นครูลู่นางไอ นางหยังวะ ครูลู่ผาแดง โอ้ เออ ไปเว้าสู่แม่สูอยู่ธาตุพุ้นฟัง หรือสิเอาเรื่องย่ากินนางหมาขาว โอ้ย ย่าพ่อมันสิกินนางหมาขาว เอาเป็นมันดีๆนะนะ โอ้ ครูลู่นางอั้ว เออ เออ ครูลู่นางอั้วนี่เป็นนิทาน เป็นความรักที่บ่สมหวัง เป็นนิทานความรักที่โศกเศร้า คันเว้าขึ้นนี่ไห้โลด ผู้ใดกำลังมีความรักอยู่วันต่อไป เว้ย อย่าเพิ่งเว้าต่อกันนะ ตายเนี่ยปากเอ้ย มึงบอก กันซุกกันแฮงบัดนี้แม่ ซุกแม่มึงบอกขยัน เด้ กูน่ะออกมาเล่นตลกสิไม่เว้าคนไห้จังได๋จ้ะแน่ เว้ย เว้านิทาน มันจังบ่อยากนอนนี่ กูบ่ได้ไห้ง่ายๆเด้ ขนาดพ่อใหญ่กับแม่ใหญ่กูตายพร้อมกัน กูก็หัวเติมๆอยู่ มึงซัวเว้ย เว้ย บ่หัวจัง บ่ห้อยไห้จัง บ่หัวจังได๋ แม่ป้าแม่น้ากูมาเบิด ผู้ใดเอาเงินให้กูผู้ละ 100 ผู้ละ 1000 กูก็หัว กูอยากให้แม่กูตายอีกพุ้นน่ะ โอ้ย เอามันได้เงินเนาะ แต่กูเล่นหมุนซ้อนกินน้ำ กูก็ได้หลายพอแฮงแล้ว เออ เอา อีหลีเลย โอ้ย ได้เนาะ อันนี้มาเล่นตลก นั่งนำแหน่ เอานิทานกูบาดนี้ เออ เอา ฝากแน่ มันสิบ่ถนัด ฝากดาบ เออ เฮ้ย ปัญหากูละให้ถืองาอยู่ค่ะ จ้ะ บาดนี้ครูลู่นางอั้ว นางอั้วนี่มักครูลู่หลาย ครูลู่นี่ก็มักนางอั้วหลาย แต่ว่าแม่ มึงไงครับพ่อมึงบอก มันก็นิทานเรื่องนี้เว้าขึ้นไห้โลด มันบ่ทันฮอดหม่องไห้ เออ ผมนี่ก็ซอลอยอยากไห้โพดเนาะ เออ กูยันลงนี่ได้ไห้หลายโพดนี่ บาดนี้ครูลู่กับนางอั้วนี่มักกันหลาย เออ แม่นเด้ แม่ครูลู่นี่ก็บ่ให้เอากับนางอั้ว เฮ้ย เดี๋ยว เดี๋ยว อย่าฟ้าวเว้า อันหูขี้กินจง โอ้ย จะเป็นใส่สมเจอแกหูขี้กินบุก ยกไปย่างที่เขา อยากฟ้าว บาดนี้ครูลู่ก็เลยสิไปหานางอั้ว โอ้ย ผู้บ่าวกับผู้สาวเนาะ เออ ก็เลยขึ้นขี่ม้าซะได้บาดนี้ เอา บ่มีรถเหรอเว้ย เอา มีรถมึงซื้อมาหาพ่อบ่มา สมัยนั้นบ่มีรถบักปอบ เออ ขึ้นขี่หลังม้าได้ ปั๊บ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  ความดอย แต่แล้วเป็นหยัง ปั๊บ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  เสียงม้าแล่น โอ้ย มึงสิสอง มึงสิฟังจังนี่ เออ เอา เอา เว้ากำลังม่วน บาดนี้ครูลู่ก็เลยไปฮอดนางอั้ว นางอั้วก็สิย่างออกมาหาครูลู่ได้บ่ ย่างมาเพราะว่านัดกันไว้ป่ามอนนะ ผู้บ่าวผู้สาว ก็เลยเอิ้นไปใส่ได้บ่ โอ้ อันนี้เรามาเถียงกัน เออ มาหยังอะน่ะ เออ เสียนไส้เอ้ย นะ โอ้ย เออ เบิ่งกะคักมันบ่แม่นนี่หว่า ว่าซั่น บ่แม่นแนวหรอก เขาเลยวางหาบกับตามอนปักไว้ ย่างไปนี่ โอ้ นอนติ แซ่บแซ่บแซ่บมากอยู่ แต่กูสินอนท่าไหนจังสิ แม่ขึ้นมาขึ้นไปเห็นกกต้นไม้บ่ะ อ้าว เป็นตัวยังไง ว่าซั่น อ้าว ลงมาเถอะแม่พี่ ว่าซั่น ลงมาเด้อ ลงมาเด้อ พะนะว่า พังชีเอ้ย อย่าไปขึ้น สิตก พะนะ บาดนี้นางอั้วก็หาต่อไปอีกแล้วบาดนี้ ครับ งัวไปเฮ็ดจังนี่อยู่เลาะน้ำขาดบาดนี้ อ้าว อันนั้นแม่นเจบ่นั่น เอ้า บ่แม่น อ้าว อันนั้นแม่นทศพลบ่นั่น พะนะ นางอั้วว่า เอ๊ะ ได้ยินเสียงปลาเอิ้นจ้าแล้วก็บ่เห็น พะนะว่า นางอั้วว่า มีอิ่มซิมหาจังได๋ก็บ่เห็น ก็เลยเอิ้นไปใส่ครูลู่ อ้าว แม่นแฮร์รี่พอตเตอร์บ่น่ะ พะนะ หาจังได๋ก็บ่เห็นบัด นางอั้วเอ้ย ครับ เอาหาบ หาบ เอา คือนอนบาด คือว่าสิบ่นอน เฮ้ย เช้า ขึ้น เอ้า โอ้ย จักกูก็บ่อยากนอนดอก เขาว่าให้นอน กูก็ได้นอน เอา บักเด้เป็นบ้าเว้าวะ เรากูหัวเปียกกันว่าให้นอนมานี่ เอ้ย บักนี่เราเมื่อเว้าดีเว้ย นี่เท่านี้ล่ะ กูนอนให้คนเบิ่งเป็นร้อยน่ะ เออ คือนอนวะ นี่มันบ่แม่นเรื่องบ่ แม่นอยู่นะ แฮร์รี่พอตเตอร์ ก็มา แล้วก็ทศพล เอ๊ะ นอนกูก็นอนแม่งกันละวะ กูแม่นตาไม่ไพ่เว้ย นอนกลางละกู บาดนั้น กล่าวถึงสักตัวเฒ่าอินโทเทวราช ปอบนี่ก็ได้ จึงได้หลิงเห็นแก้วปทุมน้อยอยู่กอง ควรสิแปลงเป็นเสื้อถ้วยทองมิคราช ลวงหลอกล่อพระองค์เจ้าให้แล่นตาม ไปถึงกำจะขินปลายด่านที่เป็นเมืองฮ้าง ไปเอานอกมากอมสอง เพราะแต่ว่าเท่านั้นก็เลยกลเพศเที่ยงเป็นสากถ้วยทอง มองพระจักขุทิพย์กะแล่นวนเวียนเกี่ยวซาแล้วผู้ฟังเอ่ย แม่นเกลูกทางไหนเรามาติด เป็นบ้าสบอ กูว่าห่วงตัวนี้ระบุเพศมาให้เด้ อย่าเพิ่งมาบอก มันแม่นโตหยังเหรอเฮ้ย อันเช้า เอิ้นเล่นนะ ฮะ มันแม่นโตหยังเหรอ เขาเอิ้นแนวเนี่ยล่ะ กูบอกว่าเป็นแมวเป่าแล้ว แมว กูเดี๋ยวเห็นตอนนี้ว่า มันก็เอาบอกปอบ โอ้ย ท่านอนไม่ปอบทุก พ่อมึงมาเผาถ่านกับผมนอนถ่าน ลูกเอ้ย เนี่ย น่ะมาเต้นย้อนมึงมาน่ะ เอา เอา มันบอกสู้สู้ตัวนั้นมันสู้สู้ สู้สู้ นั่นสู้สู้ เอ๊ ะ เอ๊ะ กู โอ้ มันบอกเขาไปซื้อลิโพมาให้มัน โอ้ย เป็นบ้าเนาะ บางนี่ก็บ่แม่น บักพา มานอนคุยแขก ตื่น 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 เออ ตื่น มึงนอนจังได๋จังบ่งับหูดังเดี๋ยวนี้จังนอนหลับ เอา บาดนี้นางง่วงอะไรเอิ้นขึ้นไปใส่ เฮ้ย ฮะ พูน พูน ง่วง พูน ยังอาราม โอ้ย ว่าไอ้โตยังเต้นอยู่นั่นน่ะ กูฟังนิทานเนาะ อ้าว อ้าว กระต่าย โอ้ย กระต่ายมาจากไหนอยู่ กระต่ายพ่อ เฮ้ย ลุกมา เฮ้ย ลุก ลุก กระต่าย คืองามเถอะวะ โอ้ย พูด กระต่าย เออ อ้าว เอ๊ะ กูเห็น สวย งาม เอ้า เอ้า นี่มา เอาแล้วพักตึงให้มันเนี่ย เอ้า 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 สวยงาม สวยงาม ไอ้เจ้าเสื้อขอบ กูเห็นกวางตัวนี้ กูอยากเล่นท่ากวางหันหลัง ว้าว โตเนี่ยกู บอกบอกนี่บ่เลี้ยวหนีจากเลี้ยงนี่จักเทื่อ มันบ่แม่นกวาง ไม่เอา ห่าน โอ้ย ห่านคือบ่มีไข่ ห่านมันมีจังไหนนั่นเลย นั่นแต่สวยจังไหนไข่มัน เฮ้ย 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 โอ้ย ไปก่อน แล้วมันโผล่แล้วแม่ พระองค์ มันสิไปทางพระองค์ พระองค์ มันสิไปทางพระองค์ ไปเอิ้นพระองค์เร็ว ไปพระองค์ พระองค์เอ้ย พระองค์เอ้ย พระองค์ บ้านงาม โอ้ย พระองค์เอ้ย เดี๋ยวเบิ่งอันนั้นดูข้าน้อย เอ้า เอ้า แม่นหยังขุนหรือ แล้วแม่นโตอีหยังบ่ มันแปลกประหลาด น้ำแปลกตา บ่เคยเห็น ตั้งแต่ผมเกิดมาโลดบ่เคยเห็นพ่อเด้อพระองค์ นี่แม่นกระต่ายป่ามันมาอยู่ในนี่พุ้น จุนมณีสอดจ้อง และส่องมองเห็น แปลก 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 ป่าเพิ่นเป็นด้วยทองสง่างามนี่ปานแต้ม งามอยู่ แถมดูจากตัวกำงามปุ่นนี่ปานหล่อ พอเห็นคิดอยากได้อีกวงแก้วโหบงาม เอาไปหยัง เอ๊ะ มันเป็นหยังกันวะขุนเอ้ย ผมว่ากระต่ายป่า เออ ยีราฟ อ้าว อีปอบเอ้ย อีดังแม่ผมว่ายีราฟผมว่า ยีราฟมันก็มีงวงตัวยีราฟ ข้าน้อยว่าอันนี้เด้ผู้ข้า ไม่หยัง ข้าน้อยว่าหีปูเด้ ฮิปโป ฮิปโปดังเมียมึงหรอกนะ เนาะ อาแดงดาหูข้าน้อยว่ากระต่ายป่าว่าซั่นกะห่าน เจ้าหูบ่น่ะแม่นตัวหยังกันวะขุน ตัวหยังนะผู้ข้า ผู้ข้าเห็นก่อนหมู่ ผู้ข้าเห็นที่หนึ่ง เอา นั่นเขาเรียกว่ากวางทองเด้อขุน กวางทองน้องแม่โขง โอ้ย น้องแม่โขงแม่มึงจะได้ ไม่ยังสั่น กวาง กวาง กวางมังเนี่ย โอ้ กวางมัง เออ โอ้ พระองค์เสียจังไหนเนาะข้าน้อย เฮานี่อยากได้กวางตัวนี้เนี่ยไปเป็นขวัญบ้านมิ่งเมืองของเฮาเหลือเกิน อยากได้กวางตัวนี้ไปไว้บ้านไว้เมือง เออ เฮาจึงอยากให้พวกเจ้านี่ พากันไปตีวงล้อมเป็นวงแถวทีเด้อ พระองค์ครับ ลุ่มลงโค้งไอ้กวางนี่อยู่ใน โอ้ คันมันมีขลาดเต้นทะยานออกทางไหน โดย เราสิย่อต่อตัดปาดคอให้ตายแม่นมันเถอะ คันมันเห็นมาคำพูดท่านมหาราช เฮานี่ละสิขึ้นขี่ม้าตามคนไปเองเสด็จขุน โอ้ พระองค์อยากได้กวางตัวนี้ไปไว้บ้านไว้เมือง แม่นแล้ว คันมันออกทางไผสิตัดคอตายเมียน คันมันออกทางพระองค์ พระองค์สิขึ้นขี่ม้าตามคนไล่เอง เป็นความจริงแล้ว เอาละ เอา ไปแล้ว กวาง ลากกวาง สัวลากกวาง ไปรอด ไปรอด ลัด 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 หยุด หยุด วางแล้วบาดนี้เด้อ ลัด ลัด วางไว้ เอาละ คุณนี่กับพากันรอบโค้งดูระเบียบ รอบโลกโค้งหัวนั่นอยู่กลาง เอาละ ในระหว่างนี้กวางขึ้นอยู่ในใจ มันสิไปทางขุนมูลสนมไพร่ล้อม ย่านนี้จอมทัพเจ้าจุลมณีลงโทษ จึงได้โดดแล่นเต้นขวาซ้ายแล่นทะยาน คนเพ่งดูสุดดังได้ท่าพอดี ตัดสินใจโดดออกทางพระองค์เจ้าซาแล้วพี่น้องเอ้ย โอ้ย กวางตัวนี้ไม่หนีเขี้ยวแท้ น้ำพาท่วม โอ้ย กูได้เนี่ย ตายแล้ว บักนี่ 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 กูเข้ามาย่างน้ำพวกท้องแท้ เสียแล้ว คันไปโดนปานนี้ ตายแล้ว เอาดงใหญ่แล้วพุ้นน่ะ พ่อมึงบอกเอากวางใส่ของ จักจับของ เอา พ่อก็เคยเห็นเวลาเอากวางใส่ของ กูเอาขามัน กูเอาขามันยัดใส่ง่านี่ มันบ่หลมนี่ ติ พ่อใหญ่กูคือสารดีอยู่ว่ะ คือใส่บ่ได้วะ เฮ้ย ปอบเลยเนาะ มึงนี่ปึกเบิดเฮียนเนาะเสียเนาะ เอา อีเพชรหน้าหมาก อีเพชรหน้าหมาก ครับ กูมีไอ้น้ำกวางทองแล้วนี่ แต่กูกินหนีน้ำ 285 พอแห้งแล้วเนี่ย โอ้ย เข้าดงใหญ่แล้ว เอาเจ๊ เจ๊ เอาปลาเลย สิเฮ็ดจังได๋ล่ะบัดนี้ พระองค์ขึ้นขี่ม้า เฮาก็แล่นทางดิน มันก็บ่ทันกันแล้ว แล่นไปนี่นะ พระองค์ก็นำทางไหนทางไหนไปลงเลย ไปแม่นใส่ก็ไม่ว่าแต่ว่า ไผ พระองค์ พระองค์ แล่นก็บ่ทัน เนาะ แล่นแล้ว พระองค์ เฮ็ดจังได๋บัดนี้ ตายแล้วเด้อบาดนี้ พระองค์ขี่ม้าเนาะ กูเลยขี่ยาไอซื่อๆ เว้ย อันบักปอมนี่ว่านอนคุก เอ๊ะ เดี๋ยวจะมันเป็นหยัง เดี๋ยวปานนั้นกูก็ถอดส่งบ่ทันอยู่ อ่ะ ว่าจังได๋วะ เสนาเศร้าเอ้ย เจ้าสวนเด้อบัดนี้ เอาสูเอาไปบ่สูนละ คือพระองค์นี่เข้าป่าใหญ่มาซะก่อน ไปแล้วพุ่น เอ๊ะ ก็เห็นกูนั่งสูงจนต้องกูย่านสูงบาด เอาจังซี่วะ เอายังไง เฮานี่รวมตัวกันนี่เข้าไปในเวียงในวังก่อน โอ้ย นั่นละหม่องตายไง ตาย ตาย กลับบ่ได้ กลับบ่ได้ ย่าแม่อัคคีเพิ่นสั่งหนักสั่งหนา เออ กลับไปอีกคอขาดมาเลยว่าทอง ว้าย เย็น หมู่เจ้าบ่ย่านคอขาด โอ้ย ก็ย่านเอาเนาะ คอขาดน่ะ สิหายใจทางไหน กลับบ่ได้ เนาะ ขาขาดน่ะ ใครแน่คอขาด จักสิกินข้าวลุกลุกทางไหนเว้ย แม่นอยู่ เอาจังไหนเฮ้ย เอาจังสิ ตามที่กูคิดได้ เออ ว่า ปัญหา ปัญหา เราต้องแก้ แก้ เฮานี่สิเข้าไปในเมืองเบิดสู่ขู่สู่คน เออ ไปตั๋วยาแม่อัคคี ตั๋วว่าจังไหน ตั๋วจังไหน กูข่อยเป็นเสนาขาอามาตย์ อันนี้บ่เคยตั๋วผู้ใดจักเทื่อ กับผู้สาวข่อย ข่อยก็บ่ตั๋วจักเทื่อ เฮ้ย แสดงเนาะ ผู้สี่คนนี่ มึงน่ะตัวตั๋ว ว่าแต่ว่าตั๋วเขาแท้ เจ้าของเป็นเกย์น่ะนะ โอ้ย เกย์กับเกย์ลูกดอกแม่ เออ ให้ก็เกย์นอนเฉยๆ อยู่ เกย์เอามา เกย์เอามาพาดเท่านั้นน่ะ เกย์บ่ลุกนั่นน่ะ เสี่ยวจังไหน เข้าไปบอกย่าแม่อัคคีนี่ว่า เออ ย่าพ่อนี่เห็นกวางทอง เออ บาดนี่เฮาก็เลยพากันตีวงล้อม พระองค์บอกว่าข้ามันออกทางไผสิตัดคอตายเมียน ข้ามันออกทางพระองค์แล้ว พระองค์ขึ้นขี่ม้าไปตามกลไล่เอง เออ ตายซ้ำซะ พระองค์ว่า จักเป็นว่าจังไหน เว้ายาวเว้ายืด บาดนี่เฮาก็เลยลัดไป กวางก็เลยออกทางพระองค์ เออ พระองค์ก็เลยขึ้นขี่ม้าตามกลไล่กวาง กวางก็เข้าป่าไม้ดันป่าไผ่ดง บาดนี่เฮาก็เลยนำพระองค์ไป เออ นำไป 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 ม้ากระโดดข้ามเหว โดดข้ามไป พระองค์ก็เลยตกลงมาทั้งก้นขี้แดงใส่แตกเหม็น เหม็น เอาขึ้นเมียเมียงบ่ได้ เอาถิ่มอยู่ป่าดง โอ้ย บักหน้า เดี๋ยว ขี้ตัว เอาสั้นๆ แน่ ข่อยสมองหน่อย เออ ผู้ว่าสั้นละว่านี่เตือกกับบ่ดัง จักมันเว้าแม่มันหยัง จัก ซุมนี่ก็เปื้อกเปื้อก จักมันจบโรงเรียนสนมมาจังไหน จำได้แต่ว่าพระองค์ขี้เหม็นน่ะ เพราะว่าแต่พระองค์เราคือมนุษย์มันขี้เหม็นเบิดนั่นล่ะ สรุปว่ากันน่ะ กูเว้าว่านี่ว่านเบิดหนังสือเบิดบางสามผูก อีปอบมันเข้าใจ โอ้ย มันความรู้สึกเศร้า คือจังซี่ เฮาไปตั๋วย่าแม่อัคคีว่า พระองค์ตกม้าตาย โอ้ย ถูกต้อง เอา สูไปว่าสูบ่ต้องอันนี้หรอก สูว่าตกม้าตาย เฮ็ดหน้าละหีตีหาพร้อมหยัง เออ ไปบอกเพิ่นว่าตกม้าตาย โอ้ย มันแม่นอยู่บ่ล่ะ แม่นอยู่ เฮ้ย ไม่ใช่ว่าหน้าละหีตี แต่ซุ่มอยู่ลางบ่ลากัน โอ้ มาท่อง ถ้าสั่นหมู่เจ้าก็ไปทุ่งหญ้าแม่เด้อ ว่าย่าพอละตกม้าตายแล้ว อ่ะ นี่หมู่สิเด้อ ตกม้าตายเพิ่นสิเสียบ่ คือบ่ว่าตกม้ากำลังแล่นน่ะเหรอ เออ แม่นความมันแม่นเนาะ แม่นความอยู่ ซุกปึกปอกกูว่าเดี๋ยวเนี่ย เออ ตกม้ากำลังแล่นคือบักซ่าว่ากันเลย เออ เฮ้ย เยี่ยมมากเลย ผมเรียนมาจบเปียกมาหาเสียงดอกเตอร์เดี๋ยวเนี่ย ถ้าสั่นก็ไปตั๋วย่าแม่ ไป เว้าเป็นความเดียวกันเด้อ อย่าไปตีหมู่เฮาเด้อ ตกม้าวิ่ง เออ พระองค์ตกม้าแล่น เอาความบักซ่าแหละมันสลับ เฉพาะมันจบด็อกเตอร์ ตกม้าแล่น ตกม้าแล่น กูโลด แล่นม้าตก ตก ตกแล่นม้า ม้าตกแล่น ว้าย ปากเลยเนาะ สิว่าเป็นจังได๋ก็บ่ว่า สิตกบ่ นี่กันบัด